สวัสดีครับ มาพบกับพี่น้องอีกแล้วครับ ช่องอีสาน 1089 สินำแนวทางหวยฮานอยมาให้พี่น้องได้เบิ่งกันครับ วันที่ 22 มีนาคม 2564 มื้อวานนี่วันที่ 21 ก็ให้น้อยปกติเข้าเต็มๆ เลยครับ บนล่างฟันรูด เป็นน้อยปกตินะครับ เข้าน้อยเดียวแต่ว่าเข้าเต็มครับ นี่แหละครับ เข้า 40 เข้า 93 39 นี่แหละครับ รูดฟัน 3 ฟัน 4 มาเบิดเลยครับ กินเต็มเลยครับ ครับ บัดนี้ก็มาเบิ่งแนวทางหวยมื้อนี้นะครับ วันที่ 22 มีนา 2564 ซึ่งเป็นวันจันทร์นี่แหละครับ งวดนี้ มื้อนี้ให้เด่น 7 เด้อครับ ดาวเสาร์ครับเด่นมื้อนี้ ก็มีเด่นๆ มาหลายอยู่ครับ แต่ว่าแอดให้ 7 เด่นกว่าหมู่ครับ รองลงมาก็เป็นดาวพุธครับ 4 วิ่งรูดตัวเดียวให้ 7 เด้อครับ วิ่งรูดตัวเดียวนี่ ฟันเน้นๆ คือ 7 กับ 4 ครับ 7 กับ 4 ห้ามลืมครับ ชุดประหยัดงบครับ ให้น้อยลงครับ 72 73 76 24 46 26 78 75 สามตัวปังๆ ให้เพื่อเข้ามากับปังๆ ครับ 274 746 246 627 แล้วก็ 736 ครับ อันนี้ใช้เป็นแนวทางหวยฮานอยครับ คันสิถืกบ่ถืกจั่งใดก็อย่าว่ากันเด้อครับ แต่ว่าก็ให้ถืกมาสี่งวดแล้วครับ บ่หลุดจักงวดครับ บัดนี้ งวดวันที่ 22 มีนา 2564 นี่ก็ให้ นี่แหละครับ เด่น 7 รอง 4 ใช้เป็นแนวทางเด้อครับ บ่สนับสนุนให้เล่นการพนันทุกชนิดครับ อันนี้มีให้ไว้พอได้ลุ้น มื้อนี้ก็ได้น้อยปกติแบบเขียวๆ เต็มๆ เลยครับ โชคดีไป ถ้าเบิ่งแล้วถ้าถืกใจก็อย่าลืมฝากแหน่เด้อครับ ช่องอีสาน 1089 นี่แหละครับ อย่าลืมกดติดตาม กด Subscribe กดไลค์ กดแชร์ให้แหน่เด้อครับ เพื่อ อย่าลืมกดกระดิ่งพร้อมครับ เพื่อมื้ออื่นลงให้อีก ก็สิบ่ได้พลาดครับ มันก็สิเป็นแจ้งเตือนไป ขอให้ทุกท่านโชคดีเด้อครับ สวัสดีครับ